안녕하세요. SFC 모닥불 수련회에 오신 여러분을 환영합니다. 경연회를 시작하기 전에 우리 같이 몸을 움직여 볼까요? 몸의 긴장과 피로를 풀어주어 최상의 컨디션으로 경연에 듣기로 해요. 따라 하실 때는 무리해서 따라 하기보다는 할 수 있는 범위에서 움직여 주세요. 자리가 협소한 만큼 옆 사람과의 접촉을 주의해 주시고요. 그럼 시작해 볼까요? 먼저는 목 운동입니다. 손으로 깍지를 껴 머리 위에 올리고 지그시 눌러줍니다. 고개는 아래를 바라봅니다. 하나, 둘, 셋, 넷, 다섯. 바로 이번엔 오른손을 머리 위에 지그시 올린 후 오른쪽으로 당겨줍니다. 이때 왼쪽 어깨는 아래를 향하도록 해주시고요. 고개를 조금씩 움직이면서 당기면 근육의 자극을 느끼실 거예요. 반대쪽도 하겠습니다. 왼손을 머리 위에 올리고 왼쪽으로 당겨줍니다. 이때 오른쪽 어깨는 아래쪽으로 당기시고요. 고개를 조금씩 돌리면서 시원한 부분을 찾아보세요. 바로 이번에는 등 운동입니다. 손깍지를 끼고 몸을 동그랗게 굴려 등을 말고 깍지 손은 밀어서 손과 등이 서로 최대한 멀어질 수 있도록 쭉 밀어주세요. 하나, 둘, 셋, 넷, 다섯. 바로 다음으로는 팔과 손목을 움직여 볼게요. 오른팔을 앞으로 뻗어 손바닥이 앞을 향하게 하고 왼손으로 오른손바닥을 당겨주세요. 하나, 둘, 셋, 넷, 다섯. 반대쪽도 하겠습니다. 왼팔을 앞으로 뻗어 손바닥을 앞을 향하게 하고 반대손으로 손바닥을 당겨주세요. 하나, 둘, 셋, 넷, 다섯. 바로 어때요? 몸이 좀 풀렸나요? 경연회 중에 힘든 순간이 찾아올 때 방금 했던 동작을 기억하면서 몸을 잘 깨워주도록 합시다. 엠모블의 풍성한 은혜 놓치지 않을 거예요. 안녕.